विश्वमंतट वेलुगई कीर्ति भक्त कोटि किल सा
पूसे पू
अहमय जीवन दाता साई करुणा कर कल्याण मुसाई परम ज्योति परमात्मोड़ साई फल पुष्पादुन पूजकु साई पसिपापल चिरुनव्वुलु साई पेदकु पिडिकेडु अन्नमु साई नादनु भावमु तगदनु साई वर्षमु साई वसंतमु साई चिगुराकुल तरुनतलु साई कुंडलु कोनलु गोहमुलु साई पंडिन पंतल धान्यमु साई पशु पक्षादुल पोषण साई अडवि मृगालकु रक्षण साई तरु संपदलकु जलमु साई यानि कोटिकु उपकारमु साई पाटकु पल्लवि प्राणमु साई भाव कौल भंडारमु साई भजन वाद्य मुल नादमु साई भजिंचु वारल भक्ति साई श्रद्धा भक्ति निमिंचिन देदि लेदनि पलिके साई समाधि इतरुल मुंचि तेच्चिन सोम्मु स्वीकरिंचडट साईनि नम्मु साई सच्चरित पारायणमु सर्व दुःख हर औषधि वनमु जीवितांतमो कुंत समयमु एकाग्रत साधनमु गम्यमु साई समाजमु सर्वदा समता मम तलहारम सर्व मानव उन्नति कोरे सद्गुरु साई विचारम काम क्रोध लोभमुलु आरु मदिलु गल असुरुल हत माची साई धुनीलु भस्ममु चेसी सुख संपदलतु जीविंचंती पुन्नमिलो गुरु पुन्नमि श्रेष्ठम वारमुलो गुरु वारमु श्रेष्ठम ग्रंथमुलो सद्ग्रंथमु श्रेष्ठम गुरु गायत्री मंत्रमु श्रेष्ठम भक्ति कि मिंचिन भाग्यमु लेदु मुक्ति कि मिंचिन मार्गमु लेदु मोसगल्लकु मोक्षमु रादु रातकु रादन नटिकि दरिद्रम नवविध भक्ति नव नाण्यालु नर नारी मणुलकु मान्यालु साई जेबुलो गल नाण्यालु लक्ष्मी बाई सेवकु वरहालु यथाशक्ति संपादन मुड़ुपु गुरुदेवुल सन्निधि कर्पिंचु धर्मात्मुलु तेंचिन धनमेंतो साई देवुनकु प्रियाति प्रियमु विसिरे तिरुगलि चिलुमु पोगाकु पोड़ुगु च्वक्क तलपै नी गुंट साई राम सामानुलु इंते आशा जीवुल किदि कनु विप्पु विसिरे तिरुगलि चिलुमु पोगाकु पोड़ुगु च्वक्क तलपै नी गुंट साई राम सामानुलु इंते आशा जीवुल किदि कनु विप्पु भक्तुलंदरिकि ऊदि प्रसादम अरगिंचु वारिकि आरोग्यम भीतिनि तोलगिंचे विभूति आशा मरि अभिलाषकु प्रीति अन्नमुलो परमान्नमु साई धान्यमुलो नवधान्यमु साई मनुषुलो महादेवगुडु साई गुडु साई प्रसिद्धुडु साई पाकमुलो पकवान्नमु साई आकलिलो अमृतमगु साई दीन दलितलकु दानमु साई माधवुडे माधवुडनु साई साई राम वेलिगिंचिन धुनिलु अंदरमु समिथलु वै स्वाहानुडी दन्न मम मंत्रम वर्णातीत सुवर्णमु साई वनमूलिक वनमाली साई वैद्यलेंदरिको दग्गनि व्याधि तग्गिंचुनु ई साई समाधि ध्यानमु साई ज्ञानमु साई यज्ञादुल सामग्री साई धूपमु साई दीपमु साई धूप दीप नैवेद्यमु साई अर्चन मरि पुष्पार्चन साई नारिकेलमुलु जलमु साई नवविध भक्ति वनमु साई भय हर भगवंतुडु साई धरणी साई अंबरमु साई दयतो निंदिन अंबुति साई मंदिर मज्जित चर्ची साई गुरुद्वार गुरु नानक साई
अधिकारी चरितार्पणु साई प्रणतुल निंदा जलमुनु निंपी पारा नन दिंदल वेलुगु अंतट गल सर्वंतर यामी पिलिचिन वेंटन पलिके स्वामी शिरडी साई द्वार कमाई विठो बरुकुमाई विठल रुकुमाई कुंदर की अवधूतुडु साई మరికొందరు మహాదేవుడు సాయి కోరిన రూపములో గురు సాయి దర్శన మొసగే తారకమాయి భక్తిలో సాయి నామదేవుడు శక్తిలో సాయి తిరుమలేశుడు జగన్నాథ రథ చక్రము సాయి కేదారేశ్వర క్షేత్రము సాయి అంజని సుత హనుమంతుడు సాయి పార్థ సారథి కృష్ణుడు సాయి గీతా భగవత్ గీతము సాయి బ్రహ్మరాతనకు సీరా సాయి సాయి రామ సందేశము విని విని పించుట భాగ్యం వినినంతని తానదు సర్వం ఆచరించుటే యోగ్యం బృందావనమున అందుము సాయి అందములో ఆనందము సాయి గంధములో సుగంధము సాయి సిద్ధి లక్ష్మణుడు సాయి రామ రామ శ్రీరాముడు సాయి భీముడు ఇలమల రాముడు సాయి కాకడు హారతి వెలుగు సాయి ఆకలి దప్పిక తీర్చును సాయి ముగుకు మాటలు నిరపిన సాయి నేత్రహీనులకు నేత్రము సాయి సాయి భజన మీ ఆత్మా తృప్తి మరువ బోకు మనసా వినంతి పరమ పురుష కృప వలనే దొరికే మరిదాదురలే మానుష జన్మం అనుభవించు మా కర్మ ఫలాలు సమసమాన ముగ మంచి చడూలు తెలియక చేసిన తప్పుకు శిక్ష క్షమించునోయే సద్గురు సాయి రామ కృష్ణ హరిహర బ్రహ్మాది నామములేము హైందవ రూపం హైందవేతరులు పిలిచే అల్లా శ్రద్ధా భక్తి కొలిచే నామం సాయికి మాత్రం ప్రియాతి ప్రియము షిరిడి మహాద్వారము కడ నిలిచి కరము నెత్తి గురు సాయిని పిలువ సమాధి నుండి పలుకును సాయి సకల సంపదల నిడు ప్రభు సాయి హరి సాయి హరి నారాయణుడు సుర నరముని గణ వందిత సాయి కరము యోగి యోగీశ్వర బాబా విశ్వకర్మ వేంద్రేశ్వర ప్రతిభా షిరిడి ఆలయ వాస నివాసం శ్రేష్ఠ మానవుల మదిలో నిరతం ఆత్మశుద్ధి పరమాత్మ దర్శనం కర్మయోగులకు కలదన సాయి విశ్వమంతటను సాయిని ఆలయ మందిరము విశ్వమానవుల మది నిరతం సాయి నామ స్మరణం కంటికి అంటిన కాటుక చూడా కనిపించదు మా క్రంటికెందుకు సాయి కలుడు అతి సమీపము పైన గల గోళాలెన్నో చూపుకు అందని ఎంతో దూరం చూపుకు అందని వస్తు దేవుడు లేదను భావము బలదను సాయి భక్తులందరికి ఆప్తుడు సాయి ముక్తి నిచ్చు పరమాత్ముడు సాయి చేత కాని వృత్తలకు సాయి కర్ణ కరుణామయ సాయి భక్తులందరికి ఆప్తుడు సాయి పరమాత్ముడు సాయి చేత కాని వృత్తలకు సాయి భూతకర్ణ కరుణామయ సాయి భక్తి అనే దుప్పటి పైనుంటే భూత ప్రేతములు భయపడు నోయి భక్తి లేని నర నారి మణులు భగవంతుని కనుగొనజాలరట భవ జలధి అనుకడలి తిరుము సులభముగా చేరుటకు మార్గము కలియుగ దైవము సద్గురు సాయి కలిమల హరణ ద్వారకమాయి ప్రణవ స్వరూపుని పాదయుగము ప్రవహి
నది గంగా చము గోదావరి దరి కలత్తి క్షేత్రం సిరిడి గ్రామము పరమ పవిత్రం తల్లి తండ్రి బంధు బలగం ఇల్లు వాకిలి ధన సంపదలు స్థిరము కాదు అస్థిరమను మాటు ఆచరించి చూపెను గురు సాయి ఆహారము నిద్రాది భయములు సర్వ ప్రాణులకు సమ సమానము మానవులకు మాత్రం సుజ్ఞానం దూర్తలగుట చే తప్పదు నరకం ఆది ఋషుల సందేశము సాయి వేద శాస్త్రముల సారము సాయి బాధితులకు భవ వైద్యుడు సాయి భక్తుల పాలిట దైవము సాయి దుష్ట జనుల సహవాసము దహన కాండమది తెలుసా సాయి రామ సందేశము సాయి రమయ్య సాయి కృష్ణయ్య సాయి శివయ్య షిరిడి నివాస పీర్ల పండగ రమజన్ ఆది ఆది యుగాది దసరా సాయి పరమ భక్తులకు సుఖ సోపానం పరిసరమంతా పరిమళ భరితం పరిపరి విధమగు పావన చరితం సాయి విస్మరించు రాధిక దురితం వేప చెట్టు నిడలో ప్రతిరోజు వెంచేయును మా గురు మహారాజు బాధితులకు ఆశ్రయము సాయి శిరిడి క్షేత్రము ఒక ఋషి ఆశ్రమము గుడిలో సాయి బడిలో సాయి పడిలో పిల్లల బడిలో సాయి పిల్లలు ఆడే వంతిలు సాయి వంతి మరీచా వంతిలు సాయి పక్షుల కిలకిల నాదము సాయి పశు పచ్చాదుల ధ్వనిలు సాయి తునిలో వెలిగే జ్వాలలు సాయి యజ్ఞ రూప భగవానుడు సాయి మంగళకర సంగీతము సాయి ఇంద్రధనసులో రంగులు సాయి ఆరోహణ అవరోహణ సాయి సంత స్వరాలకు సారథి సాయి ఎండలు సాయి నిడలు సాయి విండి వెలుగు విన్నెల మా సాయి లెండి వనము చిరుగాలి సాయి సబల జనవాదిని సాయి షిరిడి నివాసుని విగ్రహమునకు తగ తగ మెరిసే సింహాసనము ముకుటము లేని గురు మహారాజు సత్య ధర్మ స్థాపనకు తరాజు మహాతపస్వి సాయి దర్పణం అద్భుత శక్తి జగన్నాటకం మానవులందరూ కీలు బమ్మలం సూత్రధారి గురు సాయి దర్శనం సాయి రామ అందించే ఊతి వ్యాధులన్నిటికి మంచి ఔషధి భక్తుల తల రాతలు మార్చునట బ్రహ్మా విష్ణు మహేశ్వర సాయి సాయి సన్నిధిల సేవా భావం సాయి ధ్యానమే బ్రహ్మానందం సాయిని నమ్మిన సేవ కుడితడు బట్టలు నేసే వృత్తిలో ఘనుడు దినమంతా పనిలో శ్రామికుడు స్వామి సాయి ధ్యానము ఎల్లప్పుడు చిన్న ఇంటిలో సాయి మందిరం అందులో సాయి మూర్తి సుందరం ప్రతి గురువారం సాయి పూజలు చిత్తశుద్ధితో శ్రద్ధ భక్తి సాయి ప్రేమ పాత్రుడు వ్యాపారి సాయి కంకితం వినయ విధేయత భక్తుని మతిలో తనదను దేది లేదను భావం ఉన్నదంత గురు సాయి ప్రసాదం సాయి రాముడే నా కుల దైవం సంపాదించిన సొమ్ము సాయిది దీన దళితులకు ఇమ్మని సాయి ఇచ్చిన కొలది హెచ్చు ధనము దాతల కిందడు రాదు దరిద్రం అటులని తన సంపాదన అంత పుణ్య కార్యములు తప్పక కొంత సతిసుతులందరి బతుకు హాయిగా అతిథులందరికి వసతి భోజనం రోజంతా నేసిన బట్టలను భద్రపరచి ఆపై బట్టలను ప్రతి నెల వచ్చే మొదటి వారం జటకా బండో బస్తి ప్రయాణం పట్నములో అమ్మిన బట్టలను నాణ్యత పెరిగి వచ్చిన ధనము వ్యాపారము మా
సద్గురు సాయి అతడే మనలకు తోడు నీడ
కోరిక కలిగే బడి పంతులకు కోరిక తీర్చుట పిల్లల వంతు తప్పక రమ్మని పిలిచిరి పిల్లలు పంతుల నడక పిల్లల వెంట సాయిని చూడాలను ఈ తపన నిజమో కాదో అను అనుమానం అంతా శ్రీరామునిపై భారం అదిగో చుడు ఘోరారణ్యం ఎక్కడ చూచిన నిర్మానుష్యం ముత్తుల పిల్లల కంచు కంఠం వినినంతలో అంతట ప్రకాశము బాబా సాయి సంకట హరణ పిల్లల ఎడగల అంతఃకరణం ఆలకించి మా చల్లని పిలుపు బాబా రావా భక్తుల ప్రోభా కోటి సూర్య ప్రభు వెలుగు సాయి మహాయోగి సద్గురువర సాయి దర్శనమిచ్చను వారికి నాడు మహదానందము సాయి దర్శనం సాయి భక్త కోటిలు ఒక వ్యక్తి సాయి బాబాపై ఎంతో భక్తి కూరగాయలు అమ్మి వృత్తి దొరికినంతలోనే సంతృప్తి సాయి రామ సద్గుణ ధామ సంకట హరణ ప్రభో పిలిచిన వెంటనే దర్శనము ఎంత దొరికితే అంతే చాలు అందులు సాయికి పండు ఫలాలు వ్యాపారము సాగని ఆనాడు భయమెందులకు సాయి కలడు తినటానికి ఆహారము ఉన్న లేకున్నా జలపానము మిన్న సాయిని మాత్రం మరువను నేను సాయి సేవలో సతతము నేను సంసారము తలు ఎన్నో వచ్చి పోవుట సహజము కాంద సాయి రామ నామామృత ధార కట్నము లేనిదే నాడు నిరుపేదల బాధల కది తోడు పేదల పాలిట ఈవర కట్నం తిరుగుతుంది రంగుల రాత్రం వీడుకు వచ్చిన పిల్ల వివాహం ధనము లేనిదే జరుగదు పాపం సాయి భక్తులకు ఎంతు విచారం ఏమి తోచదట అయ్యో పాపం పతికి తోడుగా సతి ఒకనాడు పలికిన మాటలు పతి విన్నాడు సిరిడి వెళ్ళి సాయిని అడగండి సతిపతులిద్దరి మాటలు ఒకటై షిరిడి చేరి సాయిని బతిమాలి సాయి రామ నిన్ను నమ్మితి మయ్యా సర్వము తెలిసిన సాయి రమయ్యా పగులూరే ఈ సాయి సమాధి దర్శించను దరి చేరిన భక్తి సాయి ఆజ్ఞ లేనిది తన గ్రామం చేరడెన్నటికి భక్తుడు నిజము వారములెన్నో గడిచిన పిదప కలలో కనిపించను గురు సాయి ఆలస్యము చేయక స్వగ్రామం కోరిన కోరిక తీరును సత్యం స్వగ్రామములో అడుగిడగానే ఆశ్చర్యము తన ఇంటి ముంగిట పెళ్లి సందడి పిల్ల వివాహం ఇంత జరుగుటకు కారణమెవరో సాయి రామ ఆదేశము శిరసు నుంచి తుదుపు సతి ఆనందముతో జరిగిన దంతం వివరించినది చిన్ననాటి మీ మిత్రుడు ఒకడు వచ్చే విదేశము నుండి ఇంటికి నీవు చేసిన ఉపకారముతో ఇంతటి వాడై తిని అని పలికే పిల్లికి కావలసిన ధనమంతా దానికి అందించిన వింత సాయి మహిమ ఇంతని అనగలమా సాయి రాముడే కరుణామయుడు మిత్రుని రూపములో తానుండి భావములు ప్రకటించెనట పిల్ల వివాహము వైభవమంత తల్లి తండ్రులకు మహదానందం సాయి రాముడే మా కుల దైవం సాయి సన్నిధిలో లేదట దుఃఖం మిత్రుని రూపములో గురు సాయి భక్తుని ఇంటిలో అడుగిడగానే సాయి చిత్ర విచిత్రం సాయి మహిమ ఇంతని
అనగల మా తెలుసుకొనుట మాతరము కాదట మానవ కోటికి సద్గురు సాయి అంగళదాత ద్వారకమాయి సాయి దీవెనలు ఉంటే చాలు సాయి దర్శనము ఎంతో మేలు సాయి రామనామామృతమిదిగో సర్వదీన జన బంధు బలగం సర్వ ప్రాణులకు ప్రాణము సాయి తరగని సిరులందించే సాయి పరమ దయా కర ద్వారక మాయి కరుణామూర్తి కామిత వరద గుడి నిర్మాణము చేసెదమంటూ పోగు చేసి నా చందా సొమ్ము బసవ సాయి రామ సందేశము ఆలకించు మనసా ఆచరించు మది నిరతం సద్గురు వాకులను వారిరువరు నా వద్దకు వచ్చి జరిగినదంతా వివటించారు పత్రపకు కోపముతో తుదుకు భయపడి బసవప్ప బాబను శరణు కోరిన వెంటనే తప్పక రక్షిస్తూనే నిన్ను అని వాగ్దానము చేసెను బాబా ఆ వాగ్దానము జ్ఞప్తికి వచ్చి కప్ప ప్రాణము కాపాడి తిని మాట తప్పడే నిటికి సాయి దేవ గురు ద్వారకమాయి బసవప్ప భద్రప్ప నూయి బద్ధక శత్రులి తుదకు మరణానంతరము మరు జన్మం పాములై పుట్టిరి భువిలో అనగనగా ఒకరోజు కప్పను చూచిన పాముకు మహదానందం సడిచేయక సర్పము ఆనాడు లాగిన కప్పను లాగెను బయట పాము చంపునని కప్ప భయముతో రోధించను బిక బిక మని అరిచి అరుపులు విన్నా సాయి రాముడు కప్పలను చూచిన సాయి తగదు వైరమని మందలించను వావ మాట విని కప్పను పాము కప్పకు ప్రాణము పోసిన విపుడు పాముకు బుద్ధి నిరపిన గురుడు జాతి వైరము తగదన్నాడు వాటసారి ఈ వింతను చూచి బాబాను అడిగి ఇది ఏమిటి నీ పూర్వ జన్మములు జరిగిన కథను వివరించను ఆ బాటసారికి సద్గురు సాయి ద్వారకమాయి సర్వజనుల ఎడ ప్రేమ స్వరూప కలిసి మెలిసి మాలవులంతా భేదము వలదన్నాడు పాపము చేయకు ఎన్నడు శిక్ష తప్పదు మనసా లక్ష్మీబాయి సేవక గురు సాయి లక్ష సిద్ధి కావాలని సాయి నవనాణ్యములను ఇచ్చెను సాయి భక్తిని పిలిపిన గురుడు తోటి మానవుల సుఖ దుఃఖాలు ఇరుగు పొరుగు వారికి స్నేహాలు పెంచుకనుట ప్రతి మానవ ధర్మం మానవుల బంధువు సాయి పతీత పావన పరమ యోగులకు ఇచ్చే స్ఫూర్తి ప్రపంచమంతట సాయి లీలలు శ్రీకర శుభకర శిరిడి సాయి అతిథులందరికి వసతి భోజనం కలిమిలేములను భేదము లేని అందరి అడు ప్రేమాంబుతి సాయి దిగంబర దేవుడు సాయి పాండురంగం పరమాత్ముడు సాయి త్రిలోక వందిత సాయిని నిరత భయభంజన గురు సద్గురు సాయి భవ భయ హర హరి ద్వారక మాయి ఆపద బాంధవ అనాథ రక్షక సకల లోక పూజిత గురు సాయి మంగళ హారతి
से कुनसाई मंगल मैया महासुखताई जय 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 ओंकार स्वरूपा जय जय मंगल सिरडी साई अरुणोदय समयम मासाई गुडुलो वेलिगे दिव्यल कांति कन्नुल पंडग कनुमा नित्यम काकड हारति गुणमासाई पालु तेने पंचदारतो पंचामृत अभिषेकम साई शिरडी निवासा श्रीकर शुभकर पालय मां शिरडीश्वर साई साई